จิตของคนเฮาทำงานอยู่ตลอดกาลทุกเมื่อ จิตก็คือความคิดนั่นแหละ ความคิดทั้งหลายแหละ บ่ต้องไปสงสัยอิหยังเลยนะ คำว่าจิตนี่ ให้พวกเจ้าหาความหมายในตัวเอง ไผก็ตาม คำว่าจิตมันเป็นโตจั่งใด มันเป็นแบบใด คิดหา คิดหาเขาคักๆ จนว่ามันรู้แจ้งโดยตนเองพู้นล่ะว่า สรุปแล้วมันไปหาตัวจิตบ่เจอ สรุปแล้วว่ามันไปจั่งซั้นนั้น บัดนี้เฮาก็ได้นัยยะหนึ่งว่า มันก็คือความคิดนี่เอง จั่งซี้ เวลาเฮาคิดถึงสิ่งใด เรื่องใด อารมณ์ใด เอามาเทียบเบิ่ง อันนี้บ่เพิ่นว่าตัวจิตนี่ คือหาแนวอื่นมาเทียบ มาเปรียบ มาประกอบแล้ว มันบ่มีแนวลงตัวใด ก็คือว่า อ๋อ แสดงว่าเป็นความคิดนี่ ความจำนี่ ความปรุงแต่งใดๆ นี่ บ่ว่าสิเป็นรูป บ่ว่าสิเป็นจำรูป จำรส จำกลิ่น จำเสียง จำสัญญาอารมณ์ต่างๆ นั่นแหละ อ๋อ อันนี้บ่เอิ้นว่าตัวจิตเนี่ย เอามาเทียบใส่เจ้าของเบิ่งเด้อ นั่นแหละจั่งว่าอยากให้หาความหมาย แล้วให้มันรู้แจ้งโดยตัวเอง แต่เฮารู้แจ้งโดยตัวเองแล้ว เฮาสิบ่สงสัย แล้วก็บ่ต้องไปงงกับเวลาเพิ่นเทศน์ เพิ่นแสดงธรรม บางทีเพิ่นก็ว่าใจมั่ง บางทีเพิ่นก็ว่าจิตมั่ง อันเดียวกันนั่นแหละ บัดนี้เฮาเว้าภาษาบ้านเฮาที่เข้าใจง่าย คือความคิด ความคิดและอันใดที่มีอารมณ์ไปพร้อม อันนั้นเอิ้นว่าจิต นั่นแหละ จั่งบอกว่าจิตของคนเฮาทำงานอยู่ตลอดกาลทุกเมื่อ ตั้งแต่เป็นเด็กน้อยขึ้นมา ตั้งแต่เฮาบ่ทันได้ยินได้ฟังธรรมนี่ เฮาบ่อาจสามารถที่แยกแยะความคิดนั้นๆ ว่าเป็นบุญหรือเป็นบาปได้เลย ที่เพิ่นว่าเป็นกุศลหรืออกุศล บัดนี้บุญบาปก็ยังบ่รู้ กุศลหรืออกุศลก็ยังบ่รู้ จนกว่าว่าเฮาสิได้ยินได้ฟังธรรม แล้วก็มาแยกแยะ แล้วพิจารณาจิรนัยออกเสีย เฮาจั่งสิเข้าใจคำว่าจิตได้ มันก็คือความคิดนี่เอง บัดนี้บ่ทันได้รู้จักดอก ว่าอันใดเป็นกุศล อันใดเป็นอกุศล บัดนี้ ปิดเสียงโทรศัพท์ไว้เด้อ ปิดทำไมนี่ก็เลย แล้วไปซั่น ตัวนี้บ่ ของเจ้าของตัวนี้ ด่าเจ้าของซั่น แล้วความคิดอันใดที่เฮาบ่ทันได้ยินได้ฟังธรรม ความคิดอันนั้นเฮาก็เป็นความคิดที่เฮาหลงไปเบิดนั่นแหละ ถ้าหลงก็คือบ่รู้โต คือเฮาลืมของนั่นแหละ ลืมของจักเอาไว้ไส จื่อบ่ได้ ไปลืม จนกว่าว่าเฮาได้ยินฟังธรรมพุทธเจ้าแล้ว จะมาคอยคิดพิจารณาแล้วแยกแยะออก เพิ่นสิแยกอารมณ์ให้ฟังบัด อย่างเช่นว่า ความคิดอันใดตกไปสู่อารมณ์บ่พอใจ อารมณ์โกรธ นั่น คนเฮาเวลามีความคิด คิดเรื่องใดก็ซ่างนี่ พิจารณานึกตรึกตรองเท่านั้น สิเกิดเป็นภาพพร้อม คิดใส่เจ้าของเด้อ ไผก็ตาม เวลาเฮาคิดถึงผู้นั้นผู้นี้ มันเป็นรูปภาพบ่ล่ะ เป็นภาพสี เป็นรูปภาพสีคือเฮาเห็นกันทีเดียวนี่แหละ แล้วเอาละเอียดปานนั้นแหละ เป็นรูปภาพสี เป็นเหตุการณ์ต่างๆ นานา สมมุติว่าเฮาโกรธเกลียดเคียดแค้น หวังทำลายและทำลายบุคคลผู้ใดผู้หนึ่งนี่ เฮาสิวาดภาพจินตนาการเข้าไป สากผมมันมาตบปาก มีดแทงมัน ปาดคอมัน แทงคอมัน นั่น อย่าลืมว่านั่นกำลังเสวยอารมณ์อันเป็นนรก นั่นแหละ ภพได้เกิดขึ้นแล้วเด้ ภพมันเกิดขึ้นแบบใด เกิดขึ้นในขณะที่เฮาคิดปรุงแต่งและมีอารมณ์ นั่นแหละ ภพเกิดขึ้น เกิดแบบนั้นนั่นเอง เฮาไปสร้างไว้แล้วเด้ เฮาได้สร้างเอง บ่มีผู้ใดสร้างให้ มีเพิ่นว่า จิตติดที่ไหนนั่น ย่อมไปเกิดที่นั่น นั่น คือตอนนั้นมันไปเกิดแล้วเด้ เพียงแต่ว่ามันบ่ทันได้ขาดออกจากร่างกาย คือมันบ่ทันได้ตาย จิตวิญญาณตัวนี้บ่ทันได้ออกจากร่างกาย ถ้าออกปุ๊บ มันไปตามสิ่งที่ตัวเองคิดนั่นเอง นี่แหละให้ระวังดีๆ แต่ละคน แต่ละคน จึงบอกว่า คือสิหาสิ่งที่ว่ามันเห็นได้ง่าย คำว่าเห็น เห็นในความรู้สึกนึกคิดนั่นแหละ เห็น เห็นนี่คือเห็นผิด เห็นถูก แล้วก็เห็นอารมณ์ของเจ้าของเอง เวลาใดเฮาโกรธน่ะ สังเกตเจ้าของบ่ หน้าตาทะลึ่งขึ้น เหลือกตาซ้าย เหลือกตาขวา กัดแข้วกัดคาง หลิ่วตาหลิ่วหยัง แสดงอาการท่าทางฟึดฟึดฟัดฟัด ฮึดฮัดฮึดฮัดแนวนั้นแนวนี้ นั่นแหละเอิ้นว่าเสวยอารมณ์ นั่นแหละกำลังตกอยู่ใต้อารมณ์ของความโกรธ ภพได้เกิดขึ้นแล้ว อบายภพ อบายภูมิเด้อเกิดขึ้น ที่ไปสร้างไว้ บัดนี้หัวใจวายเฉียบพลันตายคึกในขณะนั้นไปเลยเด้ ไปนรกเลย เพราะว่ามันทิพย์แล้ว ความคิดเฮานี่แหละมันทิพย์แล้ว มันไปแล้ว ตายปึ๊บก็ไปเลย มันไปเอาเอง เจ้าของนั่นแหละเป็นผู้เฮ็ดให้มันไปก็ดี อารมณ์เจ้าของที่ตกอยู่ใต้อำนาจของอารมณ์ตัวนั้นตัวนั้น อารมณ์ตัวโกรธ นั่นแหละเพิ่นจึงบอกว่าให้เฮาพยายามเป็นผู้มีสติทุกเมื่อ สติแปลว่าระลึก เฮาก็ระลึกเอาในอนุสติ 10 อย่าง ที่อย่างใดอย่างหนึ่งที่เฮาชินและชำนาญ คำว่าชินและชำนาญเนี่ยยากอยู่ดอก ถ้าเฮาบ่ฝึก คือเอาง่ายๆ แบบพุทโธอย่าให้ขาดนะ เวลาใดก็ตามที่เฮาโกรธเกลียดเคียดแค้นบุคคลผู้ใดผู้หนึ่งนี่ เอาพุทโธมาคีย์ไว้ ข่มไว้ เต็งไว้ บังคับไว้ เวลาเฮาโกรธนะ พุทโธ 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 รัวเข้าโลด บ่แม่นต้องว่าต้องไปเดินจงกรม ต้องไปนั่งสมาธิดอก เอารัวขึ้นในขณะนั้นโลด กำลังโมโหให้กันอยู่จั่งซี้ปึ๊บ ถ้ามันบ่แม่นเรื่องคอขาดบาดตาย บ่แม่นเรื่องเสียชีวิตและทรัพย์สินนั่น ย่างออกซะ ไผที่ชนะเรื่องการเถียงก็ให้ชนะไปเถอะ นี่คือสติ มันระลึกได้ เอ้า อยากชนะก็ชนะไปเถอะ เนี่ย ที่จริงความโกรธของเฮายังมีอยู่ ยังมีอยู่ในอารมณ์นี่แหละ นี่ ศูนย์ อยากเอาชนะทั้งคำเว้า ถ้าคำเว้าชนะบ่ได้ อยากตีปากมันเลย เป็นจั่งซี้ นั่นแหละคือคนตกอยู่ใต้อารมณ์โกรธ อารมณ์ความบ่พอใจนั่นเอง ถ้าเฮามาพิจารณาเบิ่งแล้ว เขาก็บ่ได้แล่นเอามีดมาฟันหัวเฮาตั๊ว เขาก็บ่ได้เอาปืนมายิงตั๊ว บ่เอาไฟมาจูดมาสุมเฮาตั๊ว บ่มีอาวุธใดสิแล่นเข้ามาตั๊ว หนี หนีออกมาพร้อมกับคำบริกรรมข่มไว้ คีย์ไว้ พุทโธ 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 ย่างหนีไปพร้อม ถึงอารมณ์มันสิมีอยู่ แต่ว่ามันบ่แสดงออกทางกายและวาจาเนี่ยครับ มันสิแสดงออกทางใจ ที่นี่ตัวข่มนี่ก็คือตัวพุทโธนั่นเอง พุทโธ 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 ย่างหนีไป ออกห่างไปเรื่อยๆๆ แล้วมันสิค่อยคลายและจางหายไปเองดอก หายไปเอง เพราะว่าเฮาเอาพุทโธข่มไว้ นี่จั่งว่าให้เป็นผู้มีสติ สติคือระลึก ระลึกนี่เปรียบเทียบแล้วระลึกถึงโทษ ถ้าเกิดว่ามีอารมณ์ต่อกัน คือบ่ยอม นี่เข้าไปเถียงกันเปี้ยงปังเปี้ยงปังนะ เถียงแล้วบ่พอ เอาไปมาลงไม้ลงมือเด้ เกิดเป็นเรื่องอีกแบบหนึ่งไปแล้ว หนักกว่าเก่าอีก ลงไม้ลงมือกันแล้วหนักกว่าเก่า จั่งว่าพยายามเอาคำบริกรรมถึงพุทโธนี่แหละ ข่มไว้ คีย์ไว้ บ่มีอิหยังเหนือดีกว่านี้อีกแล้ว ที่เฮาสิเฮ็ดได้ในขณะนั้น ในการที่สิระงับอารมณ์เพื่อบ่ให้เกิดเหตุการณ์ ย่างหนีโลด พุทโธ พุทโธ พุทโธไปโลด สูนแฮงเท่าใดแฮ่งโธเร่งไป จนว่ามันโธ โธ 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 โธโลด ไปเลย แล้วมันสิค่อยจางเอง นี่คือวิธีระงับสติ จึงสำคัญที่สุดในการปฏิบัติใจเฮา ปฏิวัติใจ ใจที่มันเคยเอาแต่ใจ มันเคยเห็นแก่ตัว หรือมันเคยบ่ยอมไผ แต่ว่าให้ทุกคนระลึก ระลึกนึกถึงสติ ระลึกนึกถึงโทษ นึกถึงภัยต่อไป นึกถึงเรื่องราวที่สิเกิดไปเรื่อยข้างหน้า ทีนี้เฮาเอาตัวนี้แหละมาข่มไว้ เพิ่นจึงมารวบรวมแล้วทั้งเบิดคือสติสำคัญที่สุดในการปฏิบัติธรรม การปฏิบัติธรรมก็บ่ได้อยู่ที่ลักษณะท่าทางต้องมานั่งหลับตาอย่างเดียว นี่ก็เป็นส่วนหนึ่ง บ่แม่นสิเดินจงกรมอย่างเดียว บ่แม่นสิว่าอยู่แต่เฉพาะหน้าพระ บ่แม่นแต่อยู่ในวัด บ่แม่นแต่อยู่ในโบสถ์ อ้อมโบสถ์ บ่แม่นเฉพาะว่าสิอยู่ในทางจงกรม ที่จริงมันอยู่ที่ทุกขณะจิตที่กระทบนั่นเอง ตากระทบบุคคลที่เป็นตาซัง มันคิดปึ๊บขึ้นมาทันทีเลย ฟ้าวออก ฟ้าวออกคือเอาใจออก หรือว่าเอากายออกพร้อม ย่างหนีโลด แต่บุคคลที่เคยมีแผลต่อกันแล้ว ออกไปพร้อม บริกรรมพุทโธไปพร้อม บ่ซั้นมันสิปรุงแต่งเรื่องเก่าๆขึ้นมา มันสิดึงแนวที่เคยผิดใจกัน บาดหมางใจกัน ดึงกันมาแล้วมันสิปรุงขึ้นมาเลย เมื่อมันปรุงขึ้นมาแล้วสูนขึ้นโลดนะ นั่นแหละ เอิ้นว่ากังวลในอดีต ดึงอดีตเข้ามา หรือว่าเคยมีแผลกันไปแล้วจั่งซี้ จริงหรือบ่จริงไปคิดเบิ่งดีๆโลด แต่ละคน พอได้เห็นหน้านี่สูนขึ้นโลด มันต้องเป็นจั่งซั้น สิไปว่าหยัง แต่เคยมีแผล แม่นบ่เคยมี แค่เห็นกันเทื่อเดียวก็ซ่าง ตาเห็น แต่ผู้นั้นเป็นตาซังเนาะ อีห่านี่บักห่านี่โลดล่ะ เอ้ย กูซังมันโลดเลย มันจักเป็นแนวใด นี่แหละคือความเคยชินที่เฮาบ่รู้ตัวว่าจิตทำงานตลอด ทำงานแบบนี้แหละ เพราะว่าความเคยชินในอารมณ์ที่คุ้นเคย ชิน เพราะชิน ถ้าถืกผู้อันเป็นตาฮักเด้ ก็ว่า โอ้ย เป็นตาฮัก อยากไปอยู่ใกล้ แล้วก็หาวิธีสิเข้าไปใกล้ๆเขา ซูนหน่อยๆก็เอา ได้เว้านำหน่อยก็เอา จั่งซี้ นั่นอารมณ์หลง เฮาก็บ่ทันอารมณ์หลงอีก อารมณ์หลง อยู่ใต้อารมณ์ที่ลักษณะนี้ สมมุติว่าหัวใจวายเฉียบพลันตายในขณะนั้น กรรมจั่งสิไปจำแนกแจกออกอีกเทื่อหนึ่งเด้บัดนี้ ไปหลงก็ไปอยู่ใกล้ๆเขานั่นแหละ ตายแล้วก็ดี ไปอยู่ใกล้ๆคนติดตานั่นแหละ บัดนี้กรรมจั่งสิจำแนกแจกจ่ายออกไปในทางว่า เคยเฮ็ดอันใดเป็นกรรมหนัก หารู้กรรมอันใดหนักกว่า มันก็สิส่งผลไปหั่น ที่เพิ่นว่าจิตติดที่ไหนย่อมไปเกิดที่นั่น แบบนี้แหละ เกิดโดยเพราะอารมณ์เด้อ ที่พามันไป ไปตามอารมณ์เจ้าของ อารมณ์เจ้าของได้เป็นผู้พาไปเอง บ่มีผู้ใดบังคับให้ไป บ่มีผู้ใดว่าพาไปแบบนั้น เจ้าของเองเป็นผู้พาไป เพราะความเคยชิน ทุกคนชิน ตั้งแต่ตื่นขึ้น ถามเจ้าของอยู่บ่ เอาผู้นี้ คิดถึงหยังก่อนตื่นขึ้นมื้อเช้านี่ เจ้าคิดถึงหยัง บ่จื่อซ้ำ เออ ก็เจ้าทั่วอยู่หั่น หรือว่ามีผู้หนึ่งสอน ตื่นคิดฮอดว่าจะมาวัดหลวงพ่อ โอ้ แก้ตัวได้ดี ติ ถ้าคิดพ้อวัด อยากมาวัด สมมุติว่ามันใจวายเฉียบพลันไปสวรรค์ อยากว่า ไปสวรรค์ นั่นแหละ บัดนี้ทุกคนคิดเอาเองเด้อ บัดเทียบเบิ่งหนึ่ง ตื่นขึ้นปุ๊บคิดหาแต่หม่องสิไปเอาเงิน หาเงิน เนาะ ส่วนมากคนสิเป็นจั่งซั้น ชินแบบบ่รู้โตนะ ถ้าคิดพ้อวัด อยากมาวัดนี่ จั่งซี้ อยากมาไหว้พระจั่งซั้นจั่งซี้ อยากมาภาวนา อยากมาฟังเพิ่นเทศน์เด้ จั่งซี้ อยากให้ผู้นั้นผู้นี้ อยากพาผู้นั้นผู้นี้มาเด้ นี่ จิตตัวนี้เป็นกุศล แล้วเป็นกุศลอันเป็นสาธารณะกว้างอีกต่างหาก นี่คือการกระจายความกว้างของจิตอีก คืออยากให้ผู้นั้นผู้นี้มาเห็นนำนะ เฮาเว้าซื่อๆ เฮาเว้าไป เขาก็จั่งซั้นแหละ บ่สู้เขาเห็นเองดอกเนาะ ถ้าเขามาเห็นนำล่ะ นั่นเห็นบ่ เพิ่นเป็นจั่งซั้น สูเชื่อกูบ่ บาดนี้ก็ว่าเด้ ก็เป็นซั้นล่ะ เนาะ จั่งว่าจิตมันทำงานตลอด ทีนี้อยากให้ทำงานด้วยความเป็นหลักเป็นฐานในตัวเอง คือเฮากำหนดในตัวเองเฮาเอง อย่าไปแบบบ่มีหลัก เลื่อนลอยไปแล้วแต่สิไปนึกถึงหยัง ก็เลยก็ว่าสตินี่สิเป็นตัวควบคุมความคิดของเฮา เพื่อให้ตกไปสู่อารมณ์อันเป็นกุศลซะ ให้กำหนดตัวเอง ให้กำหนดตัวเอง คือตั้งใจไว้โลด คนเฮาส่วนมากที่บ่ได้ยินฟังธรรม ที่บ่ได้ตั้งใจ ที่บ่มีศรัทธา อารมณ์คนของโลกตั้งแต่ตื่นขึ้นคิดหาเงินอย่างเดียว จะไปหาผู้นั้นก็เพื่อหาผลประโยชน์ หาเงิน หาเงิน ชื่อเสียง ลาภยศสรรเสริญ เนี่ย มันสิไปจั่งซี้แหละ ตั้งแต่ตื่นขึ้นจนเท่านอนหลับ นอนหลับแล้วจิตก็ทำงานเด้ คือฝันไปนั่นเอง ฝันไปตามอารมณ์สุดท้ายก่อนที่สิหลับนั่นแหละ นี่ความฝันก็คือจากการนึกคิดจินตนาการใคร่ครวญเอาไว้ก่อนที่จะหลับนี่ นึกไปนึกไปจนว่ามันล้า มันเพลียแล้วมันจะม้อยหลับไปเด้ หลับไปแล้วก็ฝันไปตามนั้นอีก ฝันทำงานไป งานนั่นงานนี่ ไปหาผู้นั้นผู้นี้ บางทีก็ฝันไปถืกหมาไล่มั่ง ฝันไปถืกคือผีไล่มั่ง ตกไปในน้ำมั่ง หม่นปลามั่ง แล้วแต่สิเป็นไป อย่าลืมว่าตายในขณะเป็นลักษณะนั้น มันไปหั่นละก่อน อันนี้แหละให้สังเกตง่ายๆ มันไปหั่นอีหลี ถ้าว่าบ่ไปหั่นปุ๊บ บางทีฝันว่าผีไล่เนาะ สะดุ้งตื่นขึ้นมา เมื่อยเหื่อสัตว์ออกว่าซั่น นั่นจริงหรือบ่จริงล่ะ อันนั้นเอิ้นว่าจิตทำงาน จิตวิญญาณมันทำงานแบบนั้น แต่ว่าเฮาบ่รู้ว่ามันทำงาน ฉะนั้นให้จิตทำงานแบบมั่นคง โดยการตั้งสติระลึกดึงเอาจนกว่าว่ามันสิชิน จนเท่าตื่นขึ้น สำคัญที่สุด เจตนาหัง ภิกขเว วยาวะธัมมามิ นี่ คำว่ากรรมอันสูงสุดนี่เกิดจากใจ ใจเป็นใหญ่ ใจเป็นประธานเด้อ ใจนี่ตั้งจิตเจตนาเอาไว้เลย ให้ทุกคนไปทำความเคยชินกับเจ้าของซะ สมมุติว่าก่อนนอนนี่เฮาตั้งจิตเจตนาเอาไว้ ในการสมาทานศีลก่อนนอนนะ เบิดมื้อเฮารักษาบ่ได้เต็มมื้อ เฮารักษาถึงห้าข้อนี่บ่เต็มมื้อ แต่ว่าเฮาสิเอาเฉพาะก่อนนอน เฮายอมรับตัวเองว่าเฮาเฮ็ดบ่ได้แน่ ในข้อใดข้อหนึ่ง ส่วนมากคนอีสานบ้านเฮาก็ต้องกินสัตว์ ต้องอาศัยสัตว์เป็นการเลี้ยงชีพ ข้อนี้เป็นข้องดเว้นยาก เดี๋ยวก็อยากกินป่นปลา ปิ้งกบ ป่นปลาดุกปลาเข็งก็ว่าไป แม่นบ่ล่ะ เอ้า มันบ่ได้ก็ซ่างมันนี่ ปล่อย บ่ต้องไปคิดยากกับมัน อันเพิ่นปล่อยไป มันเป็นอดีตไปแล้ว ทีนี้เฮามาเอาปัจจุบันในขณะที่นอน ไหว้พระก่อน อะระหังสัมมาก่อน เมื่ออะระหังสัมมาแล้วก็ไหว้พระเรียบร้อยแล้วก็ พุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ แล้วก็สาธุ นี่ข้าพเจ้าขอตั้งจิตเจตนาในการสมาทานศีลห้า หนึ่ง ข้าพเจ้าขอตั้งจิตเจตนาเอาไว้ว่าจะไม่ฆ่าสัตว์ตัดชีวิต เนี่ย สอง จะไม่ลักทรัพย์ สาม จะไม่ประพฤติผิดในกาม สี่ จะไม่โกหกทำให้ผู้ใดเสียชีวิตและทรัพย์สิน ห้า จะไม่ดื่มสุราและเมรัย นับตั้งแต่บัดนี้เป็นต้นไป จนกว่าจะถึงตี 5 6 โมง ตั้งกำหนดเอา ตั้งกำหนดเอาตามที่เจ้าของเฮ็ดได้ เข้าใจบ่ล่ะ นั่นแหละ ถ้าบุคคลที่นอนหลับตายในขณะนั้นติ ศีลที่เฮามีเอาไว้แล้ว ตั้งจิตเจตนาไว้แล้ว มันบริสุทธิ์ในขณะที่เฮาตั้งจิตเจตนาเด้อ บริสุทธิ์ด้วยจิตเจตนาที่จะรักษา นั่นบริสุทธิ์แล้ว ศีลนี่เป็นพื้นฐานของส่งไปสู่มนุษย์และสวรรค์เท่านั้น เนี่ย ต่อมาเฮาบ่ได้เอาแค่นั้นบัดนี้ เฮาสมาทานศีล เฮาตั้งใจ เฮาเต็มใจของเฮาแล้ว ว่าศีลมันก็บริสุทธิ์ดีแล้วนะ อย่าไปคิดถึงมันเด้อ อันหลายๆ มื้อที่ผ่านมาจนถึงยามมื้อเช้าของมื้อนั้น มันอาจสิมีอยู่ในหั่นแหละ อันแนวมันผิด เห็นบ่ จะไปคิดถึงมัน อันนั้นเป็นอดีตที่ล่วงไปแล้ว บ่ควรคำนึงถึง อย่าไปกังวลกับมัน ปล่อย ทีนี้เฮาสมาทานศีลแล้วเรียบร้อยแล้ว เวลาเฮานอน นอนไป พิจารณาไป พิจารณาเรื่องใดมากที่สุด ให้พิจารณาเรื่องทุกข์ของเจ้าของเองมากที่สุด บ่ต้องไปพิจารณาเรื่องผู้อื่น พิจารณาตั้งแต่เฮาเกิดมานี่เจ็บไข้ได้ป่วยมากขนาดใด พิจารณาเข้าไป เรื่องเจ็บไข้ได้ป่วย คำเจ็บไข้ได้ป่วยต่างๆ นานานี่ ความหิว ความฮ้อน ความปวดแข้วปวดหัวนี่ เฮาคือบ่อาจสามารถมันบังคับได้เนาะ ถ้าว่าร่างกายมันเป็นของเฮา มันคือบ่อยู่ในอำนาจที่เฮาคิด มึงจะปวดแข้ว มึงจะปวดหัว มึงจะฮ้อน มึงจะหนาวแหม มึงจะปวดเยี่ยว มึงจะปวดถ่ายแหม นั่น นี่คือมันบ่เป็นของเฮาแบบนี้ โอ้ เฮาเป็นทุกข์เพราะว่าเฮาอยู่ในร่างกายแบบนี้เนาะ ทุกข์เพราะว่าตัวนี้นี่เองที่เฮาบ่รู้เท่าทันมัน นี่เนาะที่พระเพิ่นว่าเลย คิดเข้าไป กายนี้ไม่ใช่ของตนนะ ไม่ใช่สัตว์ ไม่ใช่บุคคล ไม่ใช่เรา ไม่ใช่เขา ก็เพราะว่าไม่สามารถเป็นไปตามอำนาจที่ตัวเองคิด โอ้ มันเป็นแบบนี้ นี่ มันจะเจ็บ มันก็เจ็บไปตามของมัน มันอยากไข้อยากป่วย มันก็เป็นไปตามของมัน มันอยากเฒ่าอยากแก่อยากหงอก มันก็เป็นไปตามของมัน นี่คือสิ่งที่บ่อยู่ในอำนาจของเฮา โอ้ มันเป็นจังซี่เนาะนี่ เฮาก็วางจิตออกบัดนี้ คือวางความยึดมั่นถือมั่นนี่ ในว่ากายเป็นของตน กายบ่เป็นของตนแน่นอน แต่ผู้ใดว่าเป็นของตน คืออย่าเฒ่าติล่ะ มึงต้องหนุ่มอยู่เดี๋ยวนี้ หนุ่มเท่า 20 ปีอยู่เดี๋ยวนี้ แม่น 40 50 6 7 8 9 แล้วก็ซ่าง นั่น พิจารณาไปบัดนี้ ในสุดท้ายแล้วทุกคนเกิดมานี่ ร่างกายนี่เพิ่นเป็นหยัง คือว่าเป็นภาชนะรองรับความเจ็บปวดทุกชนิด บัดนี้ก็คิดถึงข้อของอีหลีนะ เป็นจริงหรือบ่เป็นจริง ในความเจ็บปวดทุกอย่างมันรวมอยู่ในหั่นแหละ และสุดท้ายแล้วก็ทุกคนก็ต้องแก่ แม้ไม่อยากแก่ก็แก่ มันบ่เป็นของตน เพราะว่ามันบังคับบ่ได้ บ่มีผู้ใดอยากเฒ่าจักคนเลยอยู่นี่ บ่มีผู้ใดอยากหัวหงอก บ่มีผู้ใดอยากผมโลนผมร่วงเลยอยู่นี่ แต่ว่ามันคือเป็นของมัน นั่นคือเป็นธรรมชาติอันหนึ่ง นี่ถ้าเฮารู้เท่าทันมันตัวนี้แล้วนี่ เฮาก็สิบ่ได้ทุกข์กับมัน ในเรื่องของกาย อีหยังพาเฮาทุกข์ กายไม่รู้เรื่องเด้อ แต่พูดถึงความจริงนี่ กายจะไม่รู้เรื่องว่าอันใดเป็นบุญ ว่าอันใดเป็นบาป กายจะไม่รู้เรื่อง เป็นแต่ว่าเป็นภาชนะอันหนึ่ง หรือว่าเป็นสิ่งที่เฮาใช้มัน ใช้ไปฆ่าสัตว์มันก็ไป พามันไปลักของมันก็ไป ด่าคนก็ด่า กินเหล้าก็กิน แล้วแต่ว่าสิพามันไป มันบ่ได้รู้เรื่อง ใจเฮาต่างหาก ใจเป็นใหญ่ ใจเป็นประธาน เจ้าพญาจิตตราชก็คือใจเฮานั่นแหละ เป็นผู้บงการมันเป็นไปจังซั่นจังซี่ เวลาเฮาทุกข์หนักๆ มันอิหยังทุกข์หนักกว่าหมู่ ถ้าบ่แม่นใจ กายปกติก็ป่วยของมันอยู่แล้ว แต่ว่าถ้ามีเรื่องกระทบกระเทือนใจ มีลมกระทบกระเทือนนั่นก็ว่า มีคนมาขัดใจ บ่ให้ได้ดังใจ บ่ให้สมหวังปุ๊บ สิ่งที่ทุกข์ที่สุดคือใจ มันสิคิดใคร่ครวญซังผู้นั้นเกลียดผู้นี้อยู่หั่นแหละ มันเอามาเก็บมาเด้ เป็นนำบักห่านั่นแหละ ขวางกูบ่ให้กูได้นั่นได้นี่ สูนขึ้นมาเด้นี่ เฮ้ย มึงฉิบหาย ให้มึงตายเบิดครอบครัวเด้อ ไปเด้ แม่นหยังแล้วพวกเจ้าว่าพากู แม่นหยังแล้ว ก็คือตัวใจเฮานี่เอง ร่างกายบ่รู้เรื่อง พามันพลิกซ้ายพลิกขวา มันก็พลิกซ้ายพลิกขวา แต่ว่ามันแสดงออกเวลาสูนคักๆ สูนแฮงๆ มันก็สั่นล่ะ หัวใจตุบตับตุบตับขึ้นแหละ นะ มันเป็นแค่เครื่องอาศัยของจิตอยู่แล้ว นะ เป็นจั่งซั้น จั่งว่าให้ทุกคนเป็นผู้ตั้งสติ สตินี่ดึงเข้ามา แต่เฮาเฮ็ด ทำให้มาก ทำบ่อยๆ ทำให้ชิน เฮาสิรู้ทางของมันเอง จึงว่า บอกว่าทำให้มาก ทำให้บ่อย ทำให้ชิน ทำให้เป็นดุจดังญาณ ญาณแปลว่าเครื่องรู้ เฮาสิรู้เท่าทันเจ้าของเองดอก แต่เฮาทำมากๆ เวลาโกรธ โมโห สูนผู้นั้นผู้นี้ เนี่ย อย่าเพิ่งไปด่า เอาสติตัวนี้ดึง มันหยังอ่ะ ก็ความคิดตัวเก่านี่แหละ ดึงเข้ามา แล้วก็เพิ่นว่าเอาพุทโธฆ่าไว้ ข่มไว้ ขี่ไว้ เต็งเจ้าของนั่นแหละ บ่ให้มันแสดงออกทางกายวาจา ก็พุทโธ พุทโธ พุทโธ พุทโธไปเลย แล้วว่าย่างหนีไปเลย แล้วก็เบาลงมาเองนั่นแหละ นี่คือการพิจารณาทั้งหลาย เกี่ยวกับเรื่องของกาย เวลาเฮาพิจารณาเรื่องของกาย มีพูดถึงอารมณ์ความรู้สึก หรือว่าจิตสุดท้ายก่อนที่จะหลับเลยนี่ ศีลสมาทานไว้แล้ว โดยจิตเจตนาว่าตั้งใจ กูจะเฮ็ดให้มันฮอด จนกว่าข้าพเจ้าจะตื่นนอน หรือ 6 โมง หรือตี 5 ก็แล้วแต่ ตั้งไว้จั่งซี้ปุ๊บ เมื่อพิจารณาเรื่องทุกข์ของกาย คำว่าทุกข์ของกายแล้ว มันสิลามมาหาเวทนาเอง เนี่ย เมื่อกี้มันก็ถึงเวทนาแล้วเมื่อกี้ สุขกับทุกข์เป็นผู้ใดเป็นผู้ปรุง ผู้ใดผู้แต่งให้ กตัณหาคือความอยากของเจ้าของเองแหละเป็นผู้ปรุงผู้แต่ง ถ้ามันบ่พอใจ มันก็สูนผู้นั้น เครียดผู้นี้ เป็นนำผู้นั้น เป็นนำผู้นี้ ก็ว่าไป โทษไปเบิด โทษทางนอก บ่โทษเจ้าของเด้ บ่โทษความยึดมั่นถือมั่นของเจ้าของ นี่คือผู้อยู่เบื้องหลังของความทุกข์ ตัณหาคือความอยากของเจ้าของเอง อุปาทานคือความยึด ยึดในเจ้าของเองอีก ยึดในสิ่งสี่อย่างทันทีคนยึดมาก ทิฏฐุปาทาน ยึดในความคิดเห็นของตนเป็นใหญ่ หนึ่ง เนี่ย ผู้ใดเว้ามาจั่งใดก็ซ่าง แสดงความคิดเห็นหยังก็ซ่าง กูบ่ถืก กูถืกผู้เดียว ความคิดกูถืก จั่งซี้ กามุปาทาน ยึดมั่นถือมั่นในอารมณ์ความใคร่และยินดี คำว่ากามุปาทานบ่แม่นแต่ปรารถนาในเรื่องของเพศหญิงเพศชายผัวเมียอย่างเดียวเด้ ความใคร่อยาก ความใคร่อยาก ใคร่อยากหยังก็ซ่าง อยากอย่างรุนแรงนะ อยากจนคือบ่ฟังไผทั้งสิ้นน่ะ กูมักแบบนี้ ถ้าผู้ใดบ่เห็นดีนำกูนี่คือ กูซังล่ะ นะ ไปจั่งซี้ เอิ้นว่ากามุปาทาน ความใคร่อยาก นะ ทิฏฐุปาทานแล้ว กามุปาทาน สีลัพพตุปาทาน นี่อุปาทานที่เฮายึดไว้ อันที่สาม คือว่าไผก็ซ่าง ถ้าบ่เฮ็ดตามที่กูบอก ที่กูเว้า ไผก็ตาม ถ้าบ่เฮ็ดไปตามหลักนี่ ฉิบหายเบิด ลองเบิ่งเด้อ ถ้าบ่เชื่อกูนะ ไปจั่งซั้นเด้ นี่เลยเอิ้นว่ากะสีลัพพตุปาทาน แล้วก็แม่นอีกอย่างหนึ่งคือว่าการยึดมั่นถือมั่นในข้อวัตรปฏิบัติของเจ้าของอันหนึ่ง แล้วก็เรื่องศีลอันหนึ่ง รักษาศีลเพื่อที่จะเป็นเทวดามั่ง เป็นอันนั้นเป็นอันนี้มั่งนะ อันนี้ก็เอิ้นว่าสีลัพพตุปาทาน แล้วก็อัตตวาทุปาทาน สี่อย่าง คนเฮายึดอยู่สี่อย่างนี่แหละ ถือตนเป็นใหญ่ ถ้าถือตนเป็นใหญ่แล้วก็คืออวดอ้างในความสามารถของเจ้าของก็แม่น ผู้ใดบ่เฮ็ดคือกู ผู้นั้นฉิบหายเบิด ลองเบิ่งเด้อ บ่เชื่อกูนี่ก็แม่น เพราะถ้าถือตนเป็นใหญ่ ถือรูปร่างกายของเป็นใหญ่ก็แม่น ถือในต้นตระกูลเจ้าของเป็นใหญ่ก็แม่น ยกอวดอ้างตระกูล ว่าปู่กูเคยเป็นอันนั้น พ่อใหญ่กูเคยเป็นอันนี้ ลุงป้าอาอาวกูเป็นตำรวจ เป็นจั่งซั้นจั่งซี้ นี่แหละ ถ้าออกจากอัตตวาทุปาทานแล้ว ไล่ไปเบิดในต้นตระกูลนั่นแหละ เพื่อหยัง เพื่อที่จะมายกข่มเหงอ้าง ทำให้ผู้อื่นกลัวตัวเอง นั่น มันบ่ได้รู้โตนี่ สี่อย่างนี่ที่คนติดอยู่ในนี่ จั่งว่าพิจารณาใคร่ครวญไป พิจารณาใคร่ครวญไปเรื่อยๆ ในขณะที่เฮานอนใคร่ครวญน่ะ ความตัณหาคือความอยากของตัวเอง อุปาทานคือความยึด ยึดคือปรารถนา อยากให้เป็นไปดังใจเจ้าของเองนั่นเองนะ จั่งซี้ ในสุดท้ายแล้ว เอ๊ะ ตัวนี้นี่เองที่เฮ็ดให้คนทั้งหลายเวียนว่ายตายเกิด ตัณหากับอุปาทานนี่เองนะ ขึ้นชื่อว่าความเกิดเด้บัดนี้ มันไหลมาแล้วเด้อ กายเกิดขึ้นมาแล้ว เวทนาก็มีมาแล้วนี่ กายเวทนา บัดนี้เรื่องของจิต นี่ ผู้ใดล่ะเป็นผู้คิดผู้ปรุง มันรวมแล้ว ก็คือมาเรื่องของจิต ความคิดปรุงแต่งแสวงหาทั้งหลายเราแหละ นี่แหละพาเฮาไปเกิด ความคิดทั้งหลาย ความคิดใดนี่ ถ้าตกอยู่ใต้อำนาจแห่งอารมณ์นั้นๆ อารมณ์หยัง อารมณ์โกรธไปไส ไปนรก ถ้าตายในขณะนั้น ในมื้อนั้น เจตนานั้น ที่เฮาบ่อาจสามารถพลิกถิ่มไปได้นะ ตายในมื้อนั้น เจตนานั้น อารมณ์นี่ถิ่มบ่ได้ เบิดมื้อก็เบิดมื้อในความโมโหบุคคลผู้นั้นผู้นั้นจังซี้ นั่นแหละ อารมณ์นี่ เฮาตกอยู่ใต้อารมณ์แห่งความโกรธ ความโกรธนั่นแหละ พาลงสู่นรกนะ จังซั่น ไปเองเลยเด้ บ่ได้ผ่านฮอดพญายม เจ้าของได้เป็นผู้เป็นเอาเองนั่น อารมณ์โกรธ อารมณ์โกรธมาจากไส มาจากอารมณ์โลภนั่นแหละ ความใคร่อยาก อยากได้คัก อยากได้แบบบ่ได้สนใจว่าไผเป็นใด ชิบหายแนวใดก็ซ่าง ขอให้กูได้ นั่นแหละ ความโกรธย่อมมีอาหาร อาหารหยัง อาหารคือความโลภ ความโลภของมันเนี่ย มันกลืนกินเข้ามาแล้วเลยเฮ็ดโมโห บาดนี้คำว่าหลงก็อยู่ในหั่นแหละ ถ้าโลภโกรธแล้วก็หลงก็อยู่นำกันเอง เพราะว่าบ่มีสติแยกแยะออก บ่มีแนวมาข่มของเจ้าของเอง ลักษณะนี้ ฉะนั้นเพียรพยายามที่คิดถึงทุกข์ สมุทัยนั่น ทุกข์กับสมุทัยก็บ่ได้หนีกันดอกกับกายเวทนาจิต แล้วก็ธรรม กายเวทนาจิตธรรม ทุกข์สมุทัยนิโรธมรรค อันเดียวกัน เพียงแต่ว่าเฮาสิแตกฉานหรือยัง แยกแยะได้เร็วบ่เท่านั้นแหละ ร่างกายนี่ หรือว่าธรรมนี่ เป็นก้อนทุกข์ก้อนธรรมอันเดียวกันนั่นแหละ บ่ได้แยกอิหยังมากล่ะ แต่ว่าก็ผ่านความแยกแยะมาพอแฮงแล้วล่ะ สิว่าสิเว้าได้ส่ำนี้ก็ดี มันผ่านมาพอแฮงแล้ว สิว่ามันลงโตคักแล้ว บ่มีแนวสงสัยอีกแล้วในธรรมอันนี้ อยากให้ทุกคนพิจารณา บัดนี้ขึ้นชื่อว่าความเกิดนะ เกิดเป็นหยังก็ซ่าง ทุกข์ทั้งนั้น ถ้าเกิดเป็นเจ้าฟ้ามหากษัตริย์ นี่เฮาเอาส่วนสูงของมนุษย์ซะก่อน หรือว่าสิสูงกว่านั้น เฮาเกิดบ่ทัน เฮาบ่ฮู้จักดอกคำว่าพระเจ้าจักรพรรดินั่นน่ะ เฮาฮู้จักแต่จักรพรรดิญี่ปุ่น จักรพรรดิอันนั้นอันนี้ ที่เป็นในโลกนี่ มันบ่แม่น มันคนละเรื่องกันแล้วกับจักรพรรดิแท้ๆ แต่จักรพรรดิแท้ๆนั่นน่ะ มันสิมีชาติความเกิดพร้อม และเป็นของเกิดคู่บารมี มีช้างแก้วม้าแก้ว ขุนพลแก้ว ขุนคลังแก้ว นางแก้ว ก็ว่าไป อันนั้นเฮาบ่ทันได้เห็น ความเกิดเป็นจักรพรรดิก็ตาม ทุกข์คือเก่า ความเกิดเป็นพระเจ้าแผ่นดินประเทศราชต่างๆก็ตาม ทุกข์คือเก่า เกิดเป็นมหาเศรษฐีก็ทุกข์คือเก่า ทุกข์เพราะว่าหยังก็ไล่เอาติ ทุกข์ ทุกคนเกิดมามีรูปร่างกายอันนี้ มีโรคประจำตัวคือเก่า ทุกคนก็มีโรคหยัง อย่างน้อยต้องมีโรคหิว เศรษฐีก็หิวหน้า มันหังมีตกระหว่างในความหิว มีความหิว ความร้อน ความหนาว ความเจ็บไข้ได้ป่วยมาก แล้วแต่มันสิเป็นไป เนี่ย ความเจ็บไข้ได้ป่วย แล้วก็โรคชรา อันนี้หลีกบ่ได้จักคนเลย โรคชรา สุดท้ายก็คือต้องตายนะ เกิดเป็นหยังก็ซ่าง มีทุกข์เสมอกันโลด ให้คิดจั่งซี้ ทีนี้เฮาไล่มาถึง คันว่าคนจนก็ตาย คนรวยก็ตาย สิ่งใดสิ่งใดก็ตาย บัดนี้เฮาไล่ขึ้นไปหม่องสูงกว่าเฮาขึ้นไปอีก แม้นสิเป็นเทพเทวดาอินทร์พรหมทั้งหลายก็ทุกข์คือกัน ตัวใดเป็นตัวพาเขาทุกข์นี่ ตัวใจ คือใจเฮาอยู่เดี๋ยวนี้นี่เอง แต่ตัวความรู้สึกนึกคิดนี่เอง เป็นตัวพาเฮาทุกข์ กับตัวเฮาเองนี่แหละ ความปรารถนา ความแสวงหา ความดิ้นรนนี่แหละ เป็นตัวทุกข์ อย่าว่าเขาบ่ทุกข์เด้ เขาก็ทุกข์คือกัน เทวดาหังมีเครื่องกั้นยิ่งกว่าพวกเฮาอีก เทวดาโกรธบ่ได้เด้ เพราะว่ามันเป็นทิพย์อยู่แล้ว มันเป็นทิพย์อยู่แล้ว โกรธปุ๊บลงเลย บ่ทันได้เบิดอายุซ้ำ โมโหบ่ได้ ฉะนั้นเทวดาจึงว่าเป็นผู้มีหิริโอตตัปปะ มีความละอายต่อบาป เกรงกลัวต่อบาป แล้วก็บ่ให้เจ้าของโกรธ ถ้าเจ้าของโกรธปุ๊บลงเลย เนี่ย จุติทันที จุติไปพุ้นล่ะ เคลื่อนที่ไปสู่มหาอเวจีโลด นั่นแหละ พวกเฮายังสูนได้เซาได้เด้ ของเขาสูนบ่ได้ สูนโมโหโกรธขึ้นมาทันที ลงทันทีเด้ พวกนี้ จั่งซั้น มีเครื่องกำหนดกฎเกณฑ์หลายอย่างเด้ อยู่ในเมืองสวรรค์นั่น หนึ่ง ลืมกินอาหารทิพย์ ต้องจุติ นั่น จักสิไปเป็นหยังแล้ว แล้วแต่ว่าอันใดมันหนัก ฆ่าสัตว์หนักบ่ กรรมอันที่เหลืออยู่ อกุศลกรรมที่เหลืออยู่นี่ ฆ่าสัตว์หนักก็ไปเป็นสัตว์ชนิดที่หนักซะก่อนจั่งซี้นะ ถ้าสมควรลงนรกก็ลงนรกไปเลย สมควรเปรต เปรตไปเลย เป็นจั่งซี้ นี่ของเขามีเครื่องกั้นตั้งหลายอย่างเด้ พวกเฮาเป็นมนุษย์ที่โชคดีที่สุดแล้ว สามารถบรรลุมรรคผลได้ในเดี๋ยวนี้แหละ ในปัจจุบันชาตินี้แหละ แม่นเดี๋ยวนี้ก็ได้ จั่งว่าเทวดาจะเกิดเป็นคนเนาะ คนจะเกิดเป็นเทวดา พญานาคก็จะเกิดเป็นคน คนก็จะไปเป็นพญานาค ก็จั่งซี้ก็มี ไปหาขอนั่นขอนี่ อู้ ไร้สาระ บ่ได้ดอก ก็บ่เฮ็ดเอา แล้วเฮาพิจารณาสาเหตุแห่งความเกิด สาเหตุแห่งความทุกข์ของเฮา เลยมาสรุปรวมลงบัดนี้ สรุปรวมลงว่าเกิดเป็นหยังก็ซ่าง ทุกข์ทั้งนั้นนะ พรหมก็ทุกข์แบบพรหม พรหมกับเทวดาประเภทหนึ่งคือกันนั่นแหละ ถ้าเบิดกำลังฌานแล้วก็ลงคือกันนั่นแหละ ลงนรกเลยเด้พวกนี้ ก่อนสิมาทำความดี มันต้องมีล่ะฆ่าสัตว์มา มันต้องมีล่ะเฮ็ดผิดมา อย่าคิดว่ามันบริสุทธิ์ ถ้าบริสุทธิ์สุดส่วนอีหลีแล้ว มันบ่อยู่แค่นั้น มันจบเลย นั่นแหละ พรหมคือกัน ถ้าหมดอายุแห่งกำลังฌาน หมดอายุนั่นแหละ นิวรณ์มันบ่เกิดเลย เลยเป็นพรหมซื่อๆดอก คือเฮามานั่งสมาธิ ผู้ใดเข้าฌานได้ดุๆ ผู้ใดเข้าฌานได้เก่งๆ นั่นแหละ เป็นผู้มีมิตรสหายแห่งความเป็นพรหมพวกนั้น บ่มีนิวรณ์ จักนิวรณ์บ่ล่ะ รู้จักบ่ เฮ้ย คำว่านิวรณ์น่ะ มันเป็นภาษาบาลีเนาะ บัดนี้เฮาเอาภาษาเฮาที่ง่าย ความกังวล ผู้ใดที่บ่มีความกังวลเร่าร้อนกับเรื่องใดๆทั้งสิ้นนะ นั่นแหละเอิ้นว่านิวรณ์ นิวรณ์คือความกังวล บ่ได้เป็นห่วงในรักผู้นั้นเกลียดผู้นี้ นั่นเอิ้นว่าฉันทะนิวรณ์ ก็แม่น กามฉันทะจั่งซี้ บ่มี ในขณะที่เฮามาปฏิบัตินี่นะ บ่มีความกังวล บ่มีความอิจฉาริษยาผู้นั้นผู้นี้ แล้วแต่ไผสิเป็นจั่งใด ในขณะที่เฮาทำสมาธิอยู่นี่ เพ่งในฌานของเฮาอยู่นี่ จิตสงบ สงบแล้ว บ่มีความกังวลใดๆทั้งสิ้น มันก็นิ่งของมันอยู่จั่งซั้น ถือว่าตาย ในขณะที่เฮานึกถึงอารมณ์อันเป็นฌานที่เฮาเคยได้ฟึบเข้าไปเป็นพรหม เท่านั้นแหละ ง่ายๆ พรหมนี่หังเป็นง่าย จ้องเพ่งภาพพระพุทธรูปให้มันจำได้ติดตานี่ แล้วก็บ่มีความกังวลกับเรื่องใดก็ตาม มันก็ไปล่ะ ถ้ามันไปสร้างรูปไว้ในตาเนาะ ตาใจ ตาใน มันไปสร้างรูปภาพ คือรูปภาพจำนี่เอง อาศัยการจำซะก่อน กสิณ กสิณแปลว่านิมิตหมาย คือเครื่องเพ่ง เครื่องมอง เครื่องเห็น เครื่องจำ เครื่องรู้ นิมิตหมาย กสิณแปลว่าสิ่งที่เฮาดูนี่แหละ แต่ว่าเฮาสิเพ่งมันบ่ จำมันได้บ่ นิมิต นิมิตหมาย คือว่าเฮาจำภาพพระนะ จำภาพพระนี่ เพ่งอยู่ในอารมณ์จั่งซั้น ปึ๊บ บ่ได้มีกังวลใด นิ่งอยู่ในอารมณ์เดียว แค่นั้นแหละ ง่ายๆ ฉะนั้น ทีนี้เฮามาคิดสรุปรวมว่าเกิดเป็นหยังก็ซ่าง ย่อมมีความทุกข์ทั้งสิ้น เสมอกันเบิด เสมอหยัง เรื่องของร่างกาย มีความเจ็บไข้ได้ป่วย มีความร้อนความหนาว มีความหิวกระหาย และมีความแก่และตายเสมอกัน นี่มันเสมอกัน สุดท้ายแล้ว กูบ่ขอเกิดอีก เกิดเป็นหยังก็ซ่าง กูบ่เอาจักอย่าง นี่บอกมันเลย บ่เอาจักอย่าง บ่ปรารถนาอิหยังอีก เนี่ย ในขณะที่สินอนหลับ ใช่บ่ล่ะ พิจารณาเข้าไปจนว่ามันสุดคิดเจ้าของ หรือว่ามันสิหลับในขณะคิดก็ซ่าง ปล่อยอย่างเดียว ในขณะคิด เพราะว่าการคิดนี่คิดเพื่อให้เกิดความเบื่อหน่ายคลายกำหนัด คลายความยินดีนั่นแหละ คลายความยินดีในความอยากได้อยากดี อยากมีอยากเป็น คลายความยินดีในชีวิต ประสบการณ์ชีวิตของเฮาที่ผ่านมาแต่ละมื้อแต่ละวัน หรือตั้งแต่น้อยมาจนใหญ่จนเฒ่าเดี๋ยวนี้แหละ สรุปลงแล้วมีแต่ทุกข์กับทุกข์ กูยึดต่างหาก กูเลยทุกข์เนี่ย ไปจั่งซี้ บัดนี้ก็สรุปลงว่า ตายยามใดก็ซ่าง กูไปนิพพานยามนั้น ก็บ่ขอกลับมาเกิดอีก แล้วก็ภาวนาไปบัดนี้ เจตนาตัวนั้นสิพาไปเองดอก เจตนาตัวเฮาตั้งไว้ หนึ่ง ศีลโดยเจตนาก็เป็นพื้นฐานเนาะ ศีลนั่นแหละจะเป็นเครื่องส่งนะ ศีลนั่นแหละ อย่าไปคิดถึงอดีต บ่ต้องไปกังวลกับมัน ตั้งขณะนั้น บริสุทธิ์ในขณะนั้น ขณะนั้นคือบ่ไปฆ่าไผตั๊ว บ่ไปลักไผตั๊ว บ่ไปเล่นชู้สาวกับเมียไผผัวไผตั๊ว บ่ไปโกหกทำให้ผู้ใดเสียชีวิตทรัพย์สิน บ่ได้ไปกินเหล้ากับไผ นี่แหละให้มั่นใจว่า ในขณะนั้นที่เฮาตั้งจิตเจตนาเอาไว้แล้ว นั่นแหละเป็นตัวกรรมแล้ว อันนี้กรรมดี กรรมทางใจนี่ดีแล้ว กายและวาจามันก็บ่ทำ มันสินอนพอแฮงแล้วตั๊ว บัดนี้ทีนี้ก็พิจารณาในอริยสัจสี่ หรือสติปัฏฐานสี่ บ่ต่างกัน อันเดียวกันนั่นแหละ ไผสิว่าแบบใดก็ว่าไปเถอะ พิจารณาในทุกข์สมุทัยนิโรธมรรค มันก็เข้ามาสู่ หลักสติปัฏฐานสี่ กาย เวทนา จิต ธรรมคือเก่า สู่ความธรรมชาติคือเก่า ธรรมชาติคือความเกิดกับความตายนี่คู่กันอยู่แล้ว แล้วก็สุดท้ายว่า เกิดเป็นหยังก็ซ่าง มันทุกข์เบิด กูบ่เอากับมึงอีก กูไปนิพพานอย่างเดียว บ่ขอกลับมาเกิดอีกกับไผอีก บ่มีความปรารถนาใดๆ อีก แล้วก็ภาวนาไปบัดนี้ ผู้ใดมักพุทโธก็พุทโธไป พุทโธไปจนหลับพุ้นล่ะ ในขณะที่สิหลับ คนสิฮู้บ่ ถ้าผู้ใดภาวนาในขณะที่สิหลับ ถ้าจิตบ่รวมมันบ่หลับเด้ จิตบ่รวมมันบ่หลับ นั่นแหละ จิตมันรวม ทุกคนน่ะหลับในประมาณชั้นหนึ่งหรือสอง นี่เป็นแบบนั้น ถ้าเฮาเข้าใจแล้ว หลับไป เชื่อว่ามันตายในขณะหลับไปเลย ไปไสถ้าบ่ไปนิพพาน แต่ของตั้งไว้แนวนั้นก็ไปตามที่ตั้งไว้นั่นแหละ เนี่ย มันบ่ได้ยากปานใดดอก แต่ว่าพวกเฮาสิฝึกให้มันชินบ่เท่านั้นแหละ ให้มันชิน คือในความเคยชิน ขอให้เป็นผู้มีสติ อย่าเป็นแบบฟลุกซะ อันฟลุก หรือว่าตกกระไดพลอยโจนนี่ยังบ่ทันอยากให้ว่า ขอให้ความมั่นใจในเจ้าของเลย กำหนดในเจ้าของเลย ให้มั่นใจเอาตัวเองนี่ เอิ้นว่าสติ ดึงเข้ามา อย่าให้พลาด ยิ่งเวลาเจ็บไข้ได้ป่วยจังซี่ อย่าไปคิดเรื่องอย่างอื่น พยายามภาวนามั่นคงเข้าไว้ หรือพิจารณาไปเลย วิปัสสนานั่นแหละ พิจารณาก็เลย พิจารณาให้มันรู้แจ้งเห็นจริงตามความเป็นจริงในกายเจ้าของนี่ บ่แม่นของเจ้าของแน่นอน มันบ่อาจสามารถบังคับได้ มันจะไข้ มันจะป่วย มันจะเจ็บ มันจะปวด มันก็เป็นไปตามของมัน เห็นล่ะ มันจะเฒ่า มันจะแก่ มันก็คือเป็นของมัน ถ้าว่าเป็นของกู มึงคือบ่เซาเดี๋ยวนี้ มึงคือบ่หนุ่มอยู่จังซั่น มึงเจ็บ มึงปวดเฮ็ดหยัง โอ้ นี่มันบ่เป็นของเฮานะ ปล่อยเลย ยิ่งเวลาเจ็บไข้ได้ป่วย ถือว่านี่เป็นโอกาสดีแล้ว นี่กูสิไปนิพพานเดี๋ยวนี้แหละ กูสิถิ่มมึง เพิ่นว่าขันธ์ทั้งห้าเป็นของหนัก กูเข้าใจมึงดีแล้ว มันหนักแบบนี้นี่เอง มันเจ็บ มันปวดแบบนี้นี่เอง มันทรมานแบบนี้นี่เอง กูบ่เอากับมึงอีกแล้ว คิดไปจังซั่นล่ะ นั่นแหละ จังว่า พยายามทรงอารมณ์เป็นกุศลให้มาก คิดถึงแต่สิ่งที่ดีๆ ดีนี่ดีโดยความหมายของพระพุทธเจ้าเด้อ บ่แม่นดีแบบโลก ดีแบบโลกมีแต่อยากได้อยากดีเท่านั้นเด้ คืออยาก อันใดได้มาได้วิธีใดก็ซ่าง นั่นดีเขา เป็นจั่งซั้น ลักษณะโลก อันนี้เฮาเว้าเอาแต่ความหมายทางธรรมซะ ดีแบบพระพุทธเจ้าสอน และต้องพยายามในการที่เป็นผู้มีสติ ดึงสิ่งดีๆ เข้ามา คือคิดถึงนั่นเอง คำว่าสติ คิดถึง ระลึกถึง ระลึกถึงอิหยังง่ายที่สุด ระลึกถึงพระพุทธเจ้า แต่ผู้ใดจำภาพพระพุทธเจ้า พระพุทธรูปได้หั่งดี เป็นสองอย่าง ปากเฮาก็ว่าไปเนาะ ปากเฮาเนี่ยคือปากใจ ภาวนาไป พุทโธ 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 นึกถึงภาพพร้อมได้หั่งดี เนี่ย เป็นสองอย่างเลย ทั้งเป็นกสิณพร้อม เป็นพุทธานุสติพร้อม ยิ่งเวลา ถ้าสมมุติว่าเฮามีเวลาเนี่ย คือมานั่งสมาธิจังซี่ สิเป็นสามอย่าง พร้อมกับอานาปานสติ คือจับลมเข้าหายใจเข้าออก หนึ่ง พุทธานุสติ สติ คือความนึกนี่ นึกถึงคำบริกรรม หายใจเข้าพุท หายใจออกโธ นั่นก็เป็นพุทธานุสติแล้ว แล้วก็ยิ่งจำภาพเพิ่นได้อีก ได้สามอย่าง เป็นกสิณพร้อม มีภาพเพ่งไว้ นี่เป็นวิธีควบคุมความคิดในหลายๆ อย่าง ให้มันอยู่ในนี่ ถ้าจิตมันนิ่งอยู่ในอารมณ์เดียว จักหน่อยมันก็เกิดอาการแบบใดแบบหนึ่งขึ้น คืออาการปีตินั่นเอง ปีติคือความอิ่ม อิ่มในอารมณ์ตัวนี้ อิ่มโดยธรรมเด้ บางคนก็เกิดอาการโยกซ้ายโยกขวา โยกหน้าโยกหลัง อิ่มๆ บางคนก็เกิดอาการขนลุก ขนลุกขนพอง ขนลุก ลุกเบิดตนเบิดโตก็มี วูบวาบเข้ามาแล้วขนหัวลุกพร้อมก็มี นี่อาการที่สอง อาการที่สาม มันสิมาจุกอยู่คอหอยนี่ คืออิ่ม อิ่มแบบคือสิไห้ คือสิสะอื้น หลายๆ คนก็เข้าใจว่าไห้ โลกมันว่าไห้ แต่ว่าคนปฏิบัติธรรมเขาจะ มันหาสาเหตุแห่งความร้องไห้ไม่ได้ แม่นบ่ล่ะ นี่ก็ออกมา โอ้ มันอิ่มในธรรม จิตบ่เคยกินอาหารชนิดนี้ เคยกินแต่อาหารเน่าๆ อาหารเก่าๆ อาหารสูน ผู้ให้ซังผู้นี้ เกลียดผู้นั้น รักผู้นี้ อาหารเว้าพื้นกัน นั่นคืออาหารจิตของคนทั่วไปที่บ่ได้มีการฝึกหัดอบรม บาดมันมา เคยมาฝึกหัดอบรมแล้ว มันสงบได้ มันทำความสงบได้ มันเลยอิ่ม มันเลยตื้นตัน จุกเข้ามาในคอหอยเฮานี่แหละ คือสิไห้หรือไห้ บางคนก็ไห้เลย น้ำตาไหลออกมาเลย นี่ ลักษณะนี้ นี่ บางคนก็มีแสงสว่างเกิดขึ้น ปั๊วขึ้นระหว่างกลางข้างหน้าเลยก็มี บางคนก็พุ่งออกจากหน้าผาก ระหว่างกลางหน้าผากพุ่งออกไป หมายถึงแสง บางคนก็พุ่งเข้ามา บางคนก็เป็นคือฟ้าเหลื่อม ปุ๊บๆ พับๆ ก็แล้วแต่ นั่นคืออาการ ถ้าคนบ่เคยภาวนาก็สิตื่นอยู่ ตื่นสิ่งเหล่านี้เป็นธรรมดา แก้แบบใดบ่ต้องแก้ เฮ็ดดูๆ เมื่อเห็นดูเข้าดูเข้า มันชิน มันก็เป็นของมันไปเองแหละ บ่ต้องแก้ แต่ว่าต้องเฮ็ดจั่งซั้น ต้องเฮ็ดจั่งซี้ อย่าไปตื่นมันแหม มันก็ตื่นคือเก่านั่นแหละ นี่คือความจริง ต้องแก้แบบนั้น ต้องแก้นี่ บ่ต้องแก้ ขอให้ทำให้มาก ทำให้บ่อย ทำให้ชิน เมื่อชินแล้วบ่ต้องแก้ แล้วเฮาสิรู้วิธีของมันเองในการแก้ของเจ้าของเอง โอ้ กูทันมึงแล้ว ไปจั่งซั้น นี่แหละ ทุกคนจั่งว่า ขอให้เป็นผู้มีสติ สติให้มีมาก มากที่สุด เพราะการปฏิบัติธรรม เพิ่นก็ว่ายืนเดินนั่งนอนเนาะ บ่ได้มาเอารูปร่าง ลักษณะท่าทางที่ต้องมานั่งหลับตาเคร่งเครียด อันนั้นก็เป็นวิธีฝึกอีกอันหนึ่งคือกัน บ่ผิดจักอย่างดอก สิ่งที่นั่นที่สุดก็คือควบคุมสตินั่นเอง ควบคุมความคิดเจ้าของ อย่าให้ตกไปสู่อารมณ์ที่ชั่ว อารมณ์ชั่วหยัง อารมณ์โลภอยากได้ของเขาจนว่าเกิดความโกรธ นั่นแหละ อารมณ์ที่ชั่วก็ดี เดี๋ยวสิสูนขึ้นมาบัดนี้ สังเกตอาการเจ้าของบ่ ไผก็เลย เวลาสูนสั่นบ่ เฮ็ดหยังบ่ถืก ปากฟ้าวเบิดพุ้นล่ะ เวลามันสูนต่อหน้านี่ ยิ่งกระทบกระทั่งต่อหน้ากัน เฮ็ดหยังบ่ถืกเด้ สูนสั่นปากฟ้าวเบิด หนีออกจากเขามาแล้วจั่งคิดได้เด้ นั่นคือมันเริ่มระลึก มันเริ่มระลึกนึกถึง โอ้ย ใครกูว่าจั่งซั้นซะ ใครกูว่าจั่งซี้ซะนี่ เห็นบ่ แต่ว่าตอนนั้นความโมโหบังตา ตาใจ คิดหยังบ่ออก มีแต่สิเอาชนะกันอย่างเดียว ความโลภกับความโลภ ความโกรธกับความโกรธ มันสิเอาอีหยังมาแก้กัน บัดนี้คนทางธรรม ถ้ามีการถกเถียงกัน สิมักเว้าเฉพาะเหตุผล มีเหตุผล แจกแจง แสดง เปรียบเทียบความผิดความถูก แล้วก็ประนีประนอมกันเด้ คนธรรมะ แต่ว่าถ้าผู้นั้นบ่เอาเฮา เพิ่นก็หนีเท่านั้นแหละ ผู้ขี้คร้านเว้า หนีโลดเท่านั้นน่ะ นี่ถ้าคือคนมีธรรมสิเป็นจั่งซั้น แต่ว่าบ่มีก็บ่มี ใส่กันก็ตีปากกันโลดแหล้วเนาะ แม่นบ่ล่ะ มันสิเป็นลักษณะนั้น มันควบคุมบ่อยู่ บางคนก็ในลักษณะว่าบ่สามารถสู้เขาได้ หนีออกมาแล้วจั่งสูนเว้าอยู่ผู้เดียว สั่นเซ็นอยู่ผู้เดียว จ่มอยู่ผู้เดียว แล้วก็จั่งสิมาคิดออกวิธีแก้เขา โอ้ย ใครกูว่าจั่งซั้นซะ ใครกูว่าจั่งซี้ซะ นี่ มันสิเป็นจั่งซี้เสียส่วนมาก นั่น พยายามแต่ละคน อย่าตกอยู่ใต้อารมณ์ที่ชั่ว จงเป็นผู้มีสติ สตินึกถึงโทษ นึกถึงโทษต่างๆ นานาที่สิเกิดขึ้น ถ้ามีการทะเลาะเบาะแว้งกัน ให้นึกถึงโทษของมัน โทษมันมีมากเด้ คนเฮาตายบ่ได้รู้ตัว หัวใจวายบาดเดียวไปเลย ถ้าตกค้างอยู่ในอารมณ์โกรธ ไปนรก เป็นจั่งซั้น ถ้าตกค้างอยู่ในอารมณ์โลภนะ เปรต คือยังคิดอยากได้ของผู้อื่น สมมุติว่าจะไปลักของเขา ได้ของเขานั่นแหละ ไม่ เฮ็ดจั่งใดกูสิได้ มักแท้อันนั้นเขานั่นแหละ อิหยังก็แล้วแต่ ในหาวิธีสิไปลักเอาของเขาจั่งซี้ หรือหาวิธีสิไปแย่งชิงเอาจั่งซี้ คิด ถ้าได้มานี่สิจั่งซั้นสิจั่งซี้ นี่แหละอารมณ์โลภ เปรต พูดเป็นกลางๆ ซะก่อน บ่ทันแยกย่อย นึกคิดจินตนาการต่างๆ นานานำไฮ่นำนาเจ้าของบัดนี้ ผู้ใดก็ซ่างคิดถึงไฮ่ถึงนาเจ้าของ คิดถึงงัวถึงควาย สัตว์เลี้ยงต่างๆ จั่งซี้ นี่อารมณ์หลงนะ หัวใจวายเฉียบพลันพรึบในขณะนั้น ก็เป็นไปตามสิ่งที่นึก นึกถึงไก่ ก็ไปอยู่ในไข่มันนั่นแหละ มันไปตัวเด้นะ อย่าลืมเด้ อารมณ์เฮาไปตกอยู่ในจั่งซั้นปุ๊บ มันก็ไปตามนั้นแหละ หรือว่านึกถึงคนเด้ ตายแล้วก็ไปหาผู้นั้น อยู่ในบริเวณ ในเฮือนหลังนั้น ในผู้ที่เฮานึกถึงนั่นเอง บัดนี้ก็ไปจับเขา มันว่างแล้วเด้ เจ้าของเป็นจิตแล้ว เป็นวิญญาณแล้ว เขามันยังเป็นธาตุแข็ง ธาตุทั้งสี่อยู่นี่ ไปจับเขา สู้ ไปเขย่าเขา ไปถามเขา เขาบ่ได้ปากนำเด้ เขาบ่เห็น บัดนี้มันสิค่อยรู้สึกตัวว่ากูตายแล้ว เศร้าหมองเด้บัดนี้ ดีบ่ดีนายนิรบาลมาลากโตไปเลยก็มี ลากโตไปเลย จั่งซั้นแหละ ฉะนั้นเฮาเป็นหยังคือบ่กำหนดการไปของเจ้าของเอง เฮาเป็นหยังคือบ่กำหนดภพภูมิของเจ้าของเอง ถ้าเฮาได้ธรรมของพุทธเจ้าแล้ว เฮารู้อยู่ บริกรรมพุทโธเฮ็ดจั่งใดก็บ่ตกนรก เนี่ย เป็นพื้นฐานไว้ซะก่อน แม่นสิเห็นภาพเพิ่นบ่เห็นภาพเพิ่นก็ตาม ตายในพุทโธ พุทโธ พุทโธไปเรื่อยๆ นี่ เฮ็ดจั่งใดมันก็บ่ไปนรก เทียบอีหยัง แม่นสิเฮ็ดบาปกรรมมามากมายขนาดใดก็ซ่าง เว้นไว้เฉพาะอนันตริยกรรม ถ้าผู้ใดที่เคยเฮ็ดอนันตริยกรรมมาแล้วนี่ ทำดีขนาดใดก็ซ่าง ไปนรกคือเก่า เพราะว่านั้นเป็นของหนัก อนันต์แปลว่ามาก นับไม่ได้ เป็นจำนวนมาก มหาศาลเกินไป คือบาปกรรมอันนั้นมากที่สุด ฆ่าพระพุทธเจ้าจั่งซี้ ทำร้ายพระพุทธเจ้าจั่งซี้ ฆ่าพระอรหันต์นี่ ฆ่าบิดา ฆ่ามารดา หรือยุยงสงฆ์ให้แตกแยกกัน ห้าอย่างหนักสุด คืออชาตศัตรูนั่นแหละ พระเจ้าอชาตศัตรู เพิ่นก็ฆ่าพ่อเพิ่นแม่นบ่ล่ะ แหละ พอแต่เพิ่นสำนึกได้แล้ว เพิ่นก็หยุดการทำบาป บาปนั่นก็อยู่หั่นคือเก่า บัดนี้เพิ่นทำแต่บุญ แล้วบาปกับบุญมันคนละกองกัน มันไปละคละคล้างกันบ่ได้เด้ มันเป็นคนละกอง เนี่ย เพิ่นก็ทำแต่บุญไป ทำแต่บุญไป แต่ว่าบาดสุดท้ายเพิ่นไป กรรมตัวนั้นล่ะมาบีบ เพราะว่ามันกรรมใหญ่กรรมหนัก กรรมตัวฆ่าพ่อนั่นเอง ไปนึกถึงปั๊บ เสี้ยวเดียวเท่านั้น ลงมหาอเวจี เท่าเดี๋ยวนี้ล่ะ บ่ทันถึงมื้อหรอก สิคิดเบิ่งเด้อว่าบ่ทันถึงมื้อเด้ 2,000 กว่าปีมานี่ บ่ทันถึงมื้อ เพราะมื้อหนึ่งในนรกมันนับบ่ได้ มันเป็นอเวจีหนักสุดแล้วนั่น นั่นแหละ ทุกคนต้องมีสติกำหนดด้วยตัวเอง ให้กำหนดด้วยตัวเอง ตั้งจุดหมายที่ไป จะไปเกิดเป็นหยังเฮ็ดเอา จะไปเกิดเป็นหยัง ติดดีไว้ก่อน จั่งว่าทุกคนมีพื้นฐาน ตายในคำบริกรรมภาวนาพุทโธ อย่างต่ำไปสวรรค์ สวรรค์ชั้นดาวดึงส์ขึ้นไปซ้ำแหม บ่แม่นชั้นหนึ่งเด้ สองขึ้น พุทโธ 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 ตายไป อันนี้แค่เว้าพื้นฐานเบื้องต้นซื่อๆ ถ้าบุคคลมีภาพเป็นเครื่องประกอบ ถ้าบุคคลมีพิจารณาเป็นเครื่องประกอบ มีทำการเบื่อหน่ายเป็นเครื่องประกอบ ในขณะสิตายนี่คือ แต่มันว่างคลายความกำหนัดยินดีในทุกสิ่งทุกอย่าง มันก็ไปนิพพาน จบแล้ว นิพพานบ่ได้แปลว่าคนตายเด้อ นิพพานคือกิเลสตาย ตัดความอยาก คนเป็นๆ คือเฮานี่แหละ เฮาอยากฮู้เห็นพระนิพพาน ก็เพียรพยายามตัดความอยากให้มันได้ดูๆ ดูเข้าดูเข้า มันทรงอารมณ์ได้นานๆ มันนั่งเห็นดอก ตัดอารมณ์ความอยาก ความใคร่ คลายกำหนัดนะ คลายความยินดีออกเบิด มันหยังกะซ่าง บ่ยินดีจักอย่าง ว่าง ว่างอยู่จั่งซั้น มันก็เป็นแล้ว ถ้าบุคคลติดในรูปภาพ หมายถึงประเภทว่าเป็นกสิณ หรือจำภาพพระพุทธเจ้าได้จั่งซี้ ไปพรหม แต่ว่าจำหยังบ่ได้กะซ่าง แต่ว่ามักแต่คำว่าพุทโธ พุทโธ พุทโธ บ่มีความกังวลหยังกะซ่าง ไปสวรรค์ นี่เป็นหยังเฮาคือบ่เฮ็ดให้มันชินนะเจ้าของเอง ตกอยู่ใต้อำนาจอารมณ์ของกุศลสิบ่ดีกว่าบ่ ถ้าอันใดมันสิไปทางอกุศล สติคือความระลึกนึกถึงดึงเข้ามา ควบคุมมันไว้ กำหนดเจ้าของเอง กำหนดไปด้วยตัวเอง จั่งว่าตนแลเป็นที่พึ่งของตนแบบนี้ เป็นผู้มีสติทุกเมื่อดึงเข้ามา คำว่ากรรม กรรม กรรมนี่คือการกระทำของเจ้าของ พวกเฮาทุกคนก็เคยอยู่ตัว เวลาทำวัตรน่ะ กัมมะทายาทา กัมมะโยนิ กัมมะพันธุ กัมมะปฏิสารณา แม่นบ่ล่ะ เรามีกรรมเป็นเผ่าพันธุ์ เรามีกรรมเป็นทายาทน่ะ กรรมเป็นเผ่าพันธุ์ หมายถึงการกระทำร่วมกันของแต่ละคน พวกนี้คือเอิ้นนี่กรรมเผ่าพันธุ์ ตอนนี้เฮามาเฮ็ดหยังกรรมดี เป็นเผ่าพันธุ์ร่วมกัน มีกรรมเป็นทายาท ก็คือสิ่งที่เจ้าของเฮ็ดไว้นั่นแหละ ทำกรรมอันใดไว้ไม่ว่าบุญหรือบาปเลยวันนี้ บ่ว่าบุญหรือบาป เราจะต้องได้รับผลของกรรมนั้นๆ สืบไป ก็นี่แหละ ลึกซึ้งแล้วเลยคำสอนทำนี้ก็เลย แต่ว่าพวกเฮามันชิน เลยบ่เอาคำแปลเข้ามา ให้มันรู้แจ้งในจิตใจของเจ้าของเอง นี่แหละตนแลเป็นที่พึ่งของตนก็เลย กรรมเป็นเผ่าพันธุ์ กรรมเป็นทายาทนี่ บ่ว่าบุญหรือบาป ทำอันใดไว้ต้องได้รับผลของกรรมนั้นๆ สืบไป อันนี้แหละ ตนแลเป็นที่พึ่งของตนก็เลย สัตว์โลกย่อมเป็นไปตามกรรม ก็อันเดียวกันนี่แหละ สัตว์โลกก็เจ้าของเองนั่นแหละ บ่แม่นผู้อื่นเด้ เจ้าของนั่นแหละสัตว์โลก เอาหยังมาเป็นเครื่องค่าประมาณในความว่าเป็นสัตว์ บุคคลผู้ใดก็ซ่างที่มีตัณหาอยู่ บุคคลผู้นั้นเหล่านั้นเรียกว่าสัตว์ด้วยกันทั้งหมดทั้งสิ้น พระอินทร์ก็สัตว์ พระพรหมก็สัตว์ เทวดาอินทร์พรหมสัตว์เบิด พวกเฮานี่ก็สัตว์ บ่เป็นสัตว์อยู่ประเภทเดียวคือพระอรหันต์ บ่แม่นสัตว์ บ่แม่นบุคคลแล้ว เพราะว่าเพิ่นบ่ตกอยู่ใต้อำนาจของความอยาก นิดหนึ่งน้อยหนึ่ง เม็ดหินเม็ดทรายก็บ่มี บ่มี ว่าง อันนั้น จักสิไปเทียบกับไส นี่แหละ เพิ่นบ่มีหม่องยึดอีกแล้ว เพิ่นบ่มีหม่องติดอีกแล้ว พวกเฮายังมีหม่องติดเด้ เดี๋ยวก็คิดถึงผู้นั้น เป็นห่วงผู้นั้น ลูกเต้าเหล่าหลาน ซังผู้นั้น เป็นหยังจั่งซัง มันแย่งสมบัติกัน มันเว้าใส่กูเนาะ มีสองอารมณ์นี่เห็นบ่ อารมณ์ใคร่ยินดีพอใจกับอารมณ์โกรธไม่พอใจนี่สองอย่าง พวกเฮายังตกอยู่ใต้อารมณ์นี่นั่นแหละ ยังมีที่พึ่งที่เกาะอันอื่นอยู่ แต่ว่าทุกคน ให้ทุกคนเป็นผู้มีสติ เน้นสติ เฮาสิไปดำไฮ่ดำนาอยู่ก็ตาม ไปขุดอ้อยขุดมันอยู่ก็ตาม เฮ็ดหยังอยู่ก็ซ่าง มันบ่ได้เอาปากฮ้องขึ้น ว่าพุทโธ พุทโธก็เลย หรือว่าผู้ใดว่าอยู่บ่ เวลาเฮาภาวนา มีอยู่บ่ ฮ้องขึ้นดังๆ เจ้าภาวนาฮ้องอยู่บ่ คือว่าแต่ในใจตั๊วเนาะ ก็จั่งซั่นแหละเว้ย กายก็เฮ็ดไปติ การทำงานคือการปฏิบัติธรรมรวมกันได้เด้อ นั่นแหละสติ นี่ สติคือความคิดถึงนั่นเอง อิหยังคิดก็ใจนั่นแหละ ความคิดนั่นแหละ จิตนั่นแหละ อันเดียวกันนั่นแหละ พุทโธ พุทโธก็ฟันมันไปพร้อม พุทโธก็ตัดอ้อยไปพร้อม มันสิเป็นหยังวะ กินข้าวก็พุทโธได้ ย่ำข้าวก็อ้าปากขึ้นเป็นพุทโธ ก็ย่ำลงก็ได้ ได้ทั้งนั้นแหละ อยู่ในห้องน้ำก็พุทโธได้พร้อม อยู่สถานที่แบบใดได้ทั้งนั้น เพราะว่าเฮาเอาความคิดเฮาได้เป็นผู้ว่า บ่ได้เอาปากฮ้องใส่ นอนนำกัน สมมุติว่าไปต่างถิ่น นอนอักลากอยู่หลายๆ มันสิไปฮ้องพุทโธพุทโธหั่น พอดีเขาสิตีปากเอา เฮาก็ว่าในใจเฮาล่ะเว้ย นั่นแหละ จงเป็นผู้มีสติ เน้นสติมากที่สุดในการปฏิบัติธรรม สติเป็นเครื่องระลึก ระลึก อันนี้เป็นโทษ อันนี้เป็นคุณ อันนี้ควร อันนี้บ่ควร นั่นแหละ อันนี้เป็นโทษ ให้ไปหั่นไปนี่ก็แล้วแต่ บัดนี้อันใดที่เฮานึกแล้วสบายใจ คือพุทโธนี่สบาย บ่ได้นำความกังวลร้อนใดๆทั้งสิ้นมาเกิด นึกอันนี้แหละไว้ก่อนเป็นพื้นฐานเนาะ เอาสมาทานซะ สาธุ